คืนนี้ทำการยกเลิกนะครับ บุญบ้านอีหล่า เนื่องจากฝนตกหนักอย่างต่อเนื่อง ฝนตกไม่หยุดนะครับ เราก็เลยเลื่อนทำการแสดงไปเป็นวันที่ 2 พฤศจิกายน บังเอิญเกินไปบ่ งานกฐินเฮือนพี่อุ๋งอิ๋งยกเลิกตามหลังธิดาลาวไป บ่ได้ขึ้นเวทีจ้อย งานการแสดงกะเลื่อนไปเป็นมื้อวันที่ 2 มันคือมาตรงกันแท้ละวะ สบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ตอนเช้าๆ ก็แล้วกัน อากาศค่อนข้างว่าดี ท่านผู้ชม FC แฟนคลับ ตะเว็นขึ้นตั้งแต่ 6 โมงครึ่ง มื้อนี้ก็คงจะเป็นมื้อที่อากาศร้อนอีกมื้อหนึ่ง หลายเขตหลายแขวงถูกฝนตก พากันหอบเข้าหนีเข้าฮ่มเข้าเฮือนซานบ้านซอง ท่านผู้ชม FC แฟนคลับ ขอทักทาย FC ของเจบ่าวลาวทั้งสองฝั่งของ โดยเฉพาะ FC ของน้องธิดาลาว FC ของเอื้อยอุ๋งอิ๋งเพชรบ้านแพง มื้อวานนี้หลายคนก็ตั้งอกตั้งใจว่าจะเห็นน้องธิดาลาวขึ้นเวทีทำการแสดง ร่วมกับเอื้อยอุ๋งอิ๋งเพชรบ้านแพงซั่นดอกหวา แต่ว่าที่ไหนได้ ท่านผู้ชม FC แฟนคลับ น้องฮีบไปหาเอื้อยอุ๋งอิ๋ง เพราะมีภารกิจที่สำคัญอีกงานหนึ่งก็เป็นบุญกฐิน ซึ่งน่าจะเป็นงานฮับเชิญ น้องจะต้องได้ไปขึ้นทำการแสดง เพราะว่าฮับเชิญเอาไว้แล้ว น่าจะแม่นแนวนั้นหรือบ่ ก็เลยลาเนาะ เอื้อยอุ๋งอิ๋งว่าบ่ได้ขึ้นทำการแสดง บ่ได้ขึ้นฮ้องเพลงนำเอื้อยอุ๋งอิ๋งอยู่เวทีใหญ่ของสาวน้อยเพชรบ้านแพงเด้อ ว่าซั่นเด้ ก่อนจะออกจากงานก็เข้าไปทักทายสบายดี ไปนบไปไหว้บอสโจ ผู้บริหารสมองเพชรในวงการหมอลำแห่งประเทศไทย ก็บอสโจก็ได้ให้คำโอวาท น้องก็ย่อมือนบบ่ขาดสาย อันนี้เป็นมารยาทที่ดีของเด็กรุ่นน้อย ควรที่จะบูชาเคารพนับถือครูบาอาจารย์เนาะ ถือว่าเป็นครูบาอาจารย์คนหนึ่งละ บอสโจก็ได้ ถึงว่าอายุอานามจะยังบ่ทันเฒ่าทันแก่ แต่มากด้วยความสามารถนั่นเอง และหลายคนก็เสียใจ โอ้ย เป็นหยังน้องธิดาลาวบ่ได้ขึ้นเวทีร่วมกับเอื้อยอุ๋งอิ๋งวะ เสียใจ เสียใจได้ประมาณชั่วโมงหนึ่งนี่แหละ อยู่บ่อยู่บอสโจออกมาโพสต์เคลื่อนไหว ท่านผู้ชม ออกมาโพสต์เคลื่อนไหว นอกจากโพสต์เคลื่อนไหวแล้วก็ยังมีคลิปได้ทุกคนเอ้ย นี่ๆ ลาวออกมาโพสต์เคลื่อนไหวเมื่อประมาณ 10 ชั่วโมงว่า ถ้าเป็นแบบนี้ผมจะจัดให้ใหญ่เลย งานนี้เจ้าภาพบ่ต้องเพิ่มตังค์ พ่อโจแม่นุชจัดให้ลูกสาวกับพ่อเอกแม่หน่อย วันที่ 2 อันนี้มันหยังเกาะ พฤศจิกายนบ่ เวทีสาวน้อย 1 สาวน้อย 2 ประชันกัน นักแสดงจะแบบไหน โปรดติดตาม ยิ่งใหญ่ งานบุญอีหล้า เจอกันหนองคู ศรีสะเกษ และช่วงแสดงโชว์แรกไว้อาลัยแม่หลวง ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็นั่งงงหมดคืน จนบ่กล้าเฮ็ดคลิป นั่งงงหมดคืน แต่ว่าในที่สุดมันมีคลิปจากบอสโจ หลุดออกมาแล้วสาเหตุเนาะ สรุปแล้วก็คือมื้อคืนนี้บ่ได้ทำการแสดง โอ้ย เจบ่าวลาวก็ว่าขนลุกขนพอง มันอาจจะเกี่ยวข้องกับน้องธิดาลาวครอบ บ่ได้อยู่ขึ้นเวทีกับเอื้อยเด้อ ปึ๊บ ผ่านไปชั่วโมง 2 ชั่วโมง บ่สามารถทำการแสดงได้ ฝนตกหนักอยู่ที่หนองคู มันอาจจะบ่เกี่ยวข้องกัน หรืออาจจะเกี่ยวข้องกัน อันนี้บ่ฮู้ สิ่งลี้ลับเป็นสิ่งที่เฮามองบ่เห็น แต่บ่หมายถึงว่ามันบ่มี คือหนังบอสโจสร้างว่าคายอ้อนั่นแหละ ท่านผู้ชม FC แฟนคลับ ให้ทุกคนไปเบิ่งคลิปคลิปนี้ซะก่อนจากปากบอสโจ แล้วจึงมาพ้อกับเจบ่าวลาวในระยะต่อไป ไปชมพร้อมๆกันเลย คืนนี้ทำการยกเลิกนะครับ บุญบ้านอีหล้า เนื่องจากฝนตกหนักอย่างต่อเนื่อง ฝนตกไม่หยุดนะครับ เราก็เลยเลื่อนทำการแสดงไปเป็นวันที่ 2 พฤศจิกายน แต่ว่าในเมื่อมันเป็นแบบนี้ครับ พ่อโจกับแม่นุชเลยจัดให้อีหล้าเลย งานบุญบ้านลูกสาวต้องยิ่งใหญ่ครับ หนุ่มโจเอาสองเวทีประชันกันเลยครับ สองเวทีประชันกัน สาวน้อยเพชรแพง สาวน้อยลำเพลินโชว์ สาวน้อย 1 สาวน้อย 2 แสดงที่เดียวกัน ตั้งเวทีประชันกันครับ แสงสีเสียงยิ่งใหญ่แท้แน่นอน แล้วก็คิดพ้อพี่น้องครับ การแสดงสิเป็นแบบใดครับ แล้วก็หลับตาลงคิดเห็นโชว์แรกไหม ป๊าด โชว์แรกที่ไว้อาลัยแม่หลวงครับ ฉาย พระบรมฉายาลักษณ์ แล้วก็ฉายพระราชกรณียกิจ บนเวทีทั้งสองเวทีครับ สมพระเกียรติท่านแน่นอนครับ อยากให้พี่น้องมาครับ บ้านหนองคู อำเภอเมือง จังหวัดศรีสะเกษครับ งานบุญกฐินบ้านอีหล่าครับ เลื่อนไปเป็นวันที่ 2 ครับ มหรสพสาวน้อยเพชรแพงและสาวน้อยลำ เห็นบ่ทุกคน จะแจ้งหรือบ่ มันบังเอิญเกินไปบ่ น้องธิดาลาวทีแรกก็นัดกันเป็นเดือนๆ ว่าต้องไปขึ้นเวทีกับเอื้อยนะ ซ้อมเพลงเอื้อยอุ๋งอิ๋งไว้คักแน่ ไปฮอดหน้างานแล้ว ไปฮอดบ้านเอื้อยอุ๋งอิ๋งแล้ว ไปเพาะบุญ ไปฮ้องเพลงโชว์สองสามเพลง จนเฮ็ดให้ FC แฟนคลับ บรรดายูทูบเบอร์ อยู่ทางเฮือนเอื้อยอุ๋งอิ๋ง ฮ้องไห้ ฟายน้ำหู ฟายน้ำตาแบบฟูมฟาย ซาบซึ้งในน้ำเสียงของน้อง ซาบซึ้งในเนื้อเพลง ในเนื้อเพลงว่าลาวกับไทยเฮาเป็นจั่งใด คนไทยทุกข์ก็ส่ำคนลาวทุกข์ มันออกมาลักษณะแบบนี้ มันจึงเฮ็ดให้บรรดาเหล่ายูทูบเบอร์อดใจบ่ได้ ฮ้องไห้อยู่ที่บ้านอุ๋งอิ๋งเพชรบ้านแพง หลังจากนั้นก็มี FC แฟนคลับส่งข่าวมาหาเจบ่าวลาวบอกว่า ธิดาลาวบ่ได้ขึ้นเวทีกับอุ๋งอิ๋งเด้อ เดินทางกลับด่วน เพราะจะต้องไปฮับใช้งานกฐินอีกงาน น้องได้ขึ้นเวทีกับงานกฐินอีกงาน หลายคนก็ว่า เอ้า เป็นหยังคือบ่เลือกขึ้นกับงานอันน่ะ วงสาวน้อยเพชรบ้านแพง เป็นวงใหญ่วงดังอีก เป็นหยังคือบ่เลือกขึ้นนี่ เป็นหยังจึงไปเลือกขึ้นงานนั่น อันนี้เจบ่าวลาวคิดนะ คิดเอาเองนะ งานนั่นน่าจะเป็นงานฮับเชิญบ่ งานนั่นน่าจะเป็นงานฮับเชิญมาแบบเป็นทางการ งานนี้คือบ่แม่นงานฮับเชิญ คือเอื้อยอยากเปิดโอกาสให้น้องได้มีเวทีใหญ่ให้ยืนเพื่อแสดงความสามารถซื่อๆ บ่ได้ฮับเชิญมา บ่ได้จ้างมาแบบเป็นทางการ บัดนี้งานนั่นเป็นงานจ้าง มีเงินค่าจงค่าจ้าง เฮาก็เลยว่าไปรับผิดชอบงานนั่น มันก็จะโอเคกว่าหั้นน่ะ ท่านผู้ชม FC แฟนคลับเนาะ ก็คิดว่าโอกาสหน้า ถ้ามี สองเอื้อยน้องคู่นี้ก็คงจะได้มาขึ้นเวทีร่วมกัน 100 เปอร์เซ็นต์นะ สำหรับเจบ่าวลาวมองว่าแนวนี้ แต่ว่าอย่างน้อยๆ น้องก็บ่ผิดสัจจะสัญญา มาช่วยงานเอื้อยก็ต้องมาให้ได้ ฮีบแล่นมาแล้วก็ฮีบแล่นกลับ แต่ก็บ่เห็นภาพบรรยากาศ แม่น้อยเอื้อยอุ๋งอิ๋งมาหาน้องธิดาลาว มาจับมือถือแขน เดี๋ยวจะไปซอดส่องเบิ่งทาง YouTube ช่องบ่าวภูศรีวิไล ก็คงจะได้เห็นภาพบรรยากาศนั่นแน่นอน เอ้า สำหรับคลิปนี้ก็ฝากฝังกันเอาไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ให้ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี